హలో అండి, వెల్కమ్ బ్యాక్ టు వనజదాస్ కిచెన్ అండ్ ఆర్ట్స్. ఇవాళ వీడియోలో ఒక టాపిక్ పైన ఈ ఆర్ట్ వేశానండి. సో ఆ టాపిక్ వచ్చేసి ఆక్సిజన్ దొరక ఇబ్బంది పడుతున్నటువంటి కోవిడ్ బాధితులు. అసలు మనకి ఇలాంటి సిచ్యువేషన్ ఎందుకు వచ్చింది, అసలు ఎవరి వల్ల వచ్చింది అంటే దానికి ఒక్కరు ఇద్దరు కారణం అని మాత్రం చెప్పలేము. ఈ కరోనా వైరస్ అనేది ఒక చిన్న అణువులా పుట్టి ఇప్పుడు ప్రపంచమంతా కూడా స్ప్రెడ్ అయిపోయి అందరినీ చాలా బాధ పెడుతుంది. ఒక ఫ్యామిలీలో మనం ఒక్క మనిషికి చిన్నగా దెబ్బ తగిలినా లేదా ఏ చిన్న యాక్సిడెంట్ అయితేనే ఫ్యామిలీ అంతా కూడా విలువిల్లాడిపోతారు. సో ఆ పర్సన్కి క్యూర్ అయ్యేంత వరకు కూడా మిగిలిన వాళ్ళు ప్రశాంతంగా ఉండలేరు. అలాంటిది ఇప్పుడు ఆ మనిషే కనబడకుండా పోతున్నాడు అంటే అదేదో పెద్ద యాక్సిడెంట్ అయిపోయారనో ఏదో పెద్ద జబ్బు వచ్చిపోయారనో కాదు. ఒక చిన్న వైరస్, ఒక చిన్న జ్వరం అది మన ప్రాణాలనే తీసేస్తుంది. సో ఇది ఎంతవరకు న్యాయం అనేది అసలు ఏం అర్థం కాని సిచ్యువేషన్లో ఉన్నాం మనం. బయటికి వెళ్తే వైరస్ అంటుకుంటుందని, ఫీవర్ వచ్చేస్తుందని, మనం అనారోగ్యం పాలైపోతామని చెప్పి లాక్డౌన్ అని చెప్పి ఇంట్లోనే ఉంటే మరి ఫుడ్ ఎలా మనకి మనీ ఎలా సంపాదించుకోవాలి? మహా అయితే ఫ్రీగా ఇంటికి రేషన్ వస్తుంది కావచ్చు, కానీ ఒక రేషన్ బియ్యంతోనే మనం బ్రతకలేం కదా. ఇంకెన్నో అవసరాలు ఉంటాయి మనకి. సో వాటి కోసమైనా మనం బయటికి వెళ్ళి తీరాల్సిందే. సో అలా బయటికి వెళ్ళటం వల్ల ఎక్కడో మనం మాస్కులు వాడినా, శానిటైజర్స్ వాడినా, ఇంకెన్ని ప్రికాషన్స్ తీసుకున్నా కూడా ఆటోమేటిక్గా మనకి తెలియకుండానే అది ఆటోమేటిక్గా వైరస్ మనకి ఎఫెక్ట్ అయిపోతుంది. సో ఆ తర్వాత ఎవరికైతే ఇమ్యూనిటీ పవర్ ఉంటుందో మేబీ వాళ్ళు జయించి బయటపడుతున్నారు, బతికిస్తున్నారు. కానీ ఎవరైతే ఇమ్యూనిటీ పవర్ తక్కువగా ఉండి బలంగా లేనటువంటి వాళ్ళైతే మనకి మళ్ళీ తిరిగి ఇంటికి రావట్లేదు. అండ్ చివరిసారిగా వాళ్ళ ఫేస్ చూద్దామన్నా కూడా మనకి దొరకట్లేదు. మేమైతే లైవ్గా ఈ సిచ్యువేషన్ని ఫేస్ చేసాము. మా అమ్మమ్మ గారు నియర్లీ 90 years ఉంటారు. వారు రీసెంట్గా స్వర్గస్థులయ్యారు. కరోనా ఎఫెక్ట్ అవ్వడం వల్ల తనకి టేస్ట్ లేక ఎలాంటి ఫుడ్ని తను తీసుకోలేదు. సో బాడీలో ఎలాంటి ఎనర్జీ లేకపోవటం వల్ల కరోనా స్పీడ్గా స్ప్రెడ్ అయిపోయి తను చనిపోయారు. మరి చాలా చాలా పెద్ద ఫ్యామిలీ, కానీ ఒక్కరు కూడా వెళ్ళి తనని చూడలేకపోయారు. ఓన్లీ తన ఓన్ సన్ మాత్రమే తనతో ఉన్నారు. ఇక ఫ్యూచర్లో ఎప్పుడైనా సరే కరోనా అనే వర్డ్ వింటే మాకు వెంబటే మా అమ్మమ్మ గారు గుర్తొచ్చేస్తారు. ఇలా ఎంతో మంది ఇళ్లలో ఎన్నో బాధలు పెట్టేస్తుంది ఈ వైరస్ మనకి. సో ప్లీజ్ కరోనా వచ్చిన వాళ్ళు కాస్త చిన్నపిల్లలకి, ముసలి వాళ్ళకి దూరంగా ఉండండి. ఇప్పుడు మనం ప్రకృతికి దగ్గర అవ్వాలి. ఎందుకంటే మన ఎన్వైరన్మెంట్ అంతా కూడా ఇంబ్యాలెన్స్ అయిపోయింది. ఎండలు రావాల్సిన టైంలో వర్షాలు వస్తున్నాయి, వర్షాలు రావాల్సిన టైంలో ఎండలు వస్తున్నాయి. సో చెట్లన్నీ కూడా మనం నరికేసి మన అవసరాలకి వాడేసుకుంటున్నాము. ఆఖరికి ఒక మనిషి చనిపోయిన తర్వాత కట్టెల మీద కాల్చేస్తాం మనం, అంటే దానికి కూడా మనకి చెట్టే యూజ్ అవుతుంది. లైక్ కర్ర, అది మనం చెట్టు నుంచే తీసుకుంటున్నాం కదా. సో ఒక మనిషి అసలు ఎందుకు చేస్తున్నాడు? ఇప్పుడు ఫర్ సపోజ్ రేడియేషన్ వల్ల పిట్టలు రాలిపోతున్నాయి. ఏమనుకున్నాం, పిట్టలే కదా మనకేంటి అని అనిపిస్తుంది. అండ్ ఫ్యాక్టరీస్ వల్ల వాటర్ మొత్తం కూడా వేస్టేజ్ అంతా వాటర్లోకి వదిలేయడం వల్ల నీటి జీవాలు ఎన్నో అంతరించిపోయాయి. దానికి రీజన్ కూడా మనమే, కానీ వాటర్ జీవాలే కదా మనకేంటి, ఓకే. కానీ ఇప్పుడు మనుషులకి ఆ సిచ్యువేషన్ వచ్చింది. ఇప్పుడు మనకు అర్థమవుతుంది మిగిలిన జీవాలన్నీ కూడా మనం ఎలాగైతే వాటిని మోసం చేసి చంపేస్తున్నామో ద సేమ్ సిచ్యువేషన్ మనకి రిటర్న్ వచ్చేసింది అనమాట. సో ఇప్పుడు మనుషులు గాలి కోసం కొట్టుకుంటున్నారు. ఏదో తిండి కోసమో, దేనికోసమో, డబ్బు కోసమో కాదు, గాలి పీల్చుకోవడానికి కూడా మనం పోరాడాల్సిన సిచ్యువేషన్ మనకు వచ్చేసింది. ఒకవేళ మనమే కనుక ఆ పెద్ద పెద్ద మహావృక్షాలని నరికేయకుండా ఉన్నట్లయితే అఫ్కోర్స్ డెవలప్మెంట్ అనేది అందరికీ అవసరమే. కానీ అలా అని పక్కవాడిని ఓడించి మనం విన్ అయితే ఓకే, బట్ పక్కవాడిని మొత్తానికే చంపేస్తున్నాం కదా మనం. ఇప్పుడు చెట్లను నరికేస్తేనే కదా మనం అక్కడ ఫ్యాక్టరీస్ కట్టి డెవలప్ అవుతాం, ఓకే. కానీ ఇన్ రిటర్న్లో మనం మళ్ళీ మొక్కల్ని పెంచవచ్చు కదా. మొక్కల్ని పెంచి వాటిని పెద్ద పెద్ద మహావృక్షాలుగా చేసినట్లయితే మనకి అప్పుడు ఆక్సిజన్ గురించి బాధే ఉండక్కర్లేదు. అండ్ డాక్టర్స్ కూడా పాపం ఏమీ చేయలేకపోతున్నారు. వాళ్ళకి వీలైనంత ట్రీట్మెంట్ వాళ్ళు ఇస్తున్నారు. ఆఫ్కోర్స్ కొందరు డాక్టర్స్ ఎక్కువ ఫీజులు తీసుకొని మనల్ని స్పామ్ చేస్తున్నారు, బట్ చాలా వరకు డాక్టర్స్ అలా ఉండరు. మనకి మ్యాక్సిమం హెల్ప్ చేసే వాళ్ళే ఉంటారు. అండ్ ఎంతోమంది అమాయకులు చనిపోతున్నారు. ఇక ఇప్పుడు మళ్ళీ థర్డ్ వేవ్ అంటున్నారు, పిల్లలకే వస్తుందంట. అదేంటో మరి. ఇక కొందరు కరోనా నుంచి అమ్మయ్య బయటపడ్డాం అనుకునేసరికి మళ్ళీ బ్లాక్ ఫంగస్ అని, ఆ తర్వాత వైట్ ఫంగస్ అని. అసలు ఈ కరోనా వచ్చినప్పటి నుంచి ఒక మనిషి పక్కవాడిని చూడాలంటేనే భయపడుతున్నారు. ఇంకా షేక్ హ్యాండ్ ఇవ్వడం అయితే ఇంకా అది పెద్ద నేరంగా భావిస్తున్నారు.
వాడిని టచ్ చేస్తే వాడికున్న కరోనా మనకు వచ్చేసిద్దో, వాడికి ఏం వైరస్ ఉందో మనకి తెలియదు అని చెప్పి వాళ్ళు మన ముందు ఒక 5 మినిట్స్ని మాట్లాడి వెళ్ళిపోతేనే ఆ ప్లేస్ అంతా కూడా మనం శానిటైజర్ స్ప్రే చేసేస్తున్నాము. అంటే ఒక మనిషి మీద అంత నమ్మకం లేకుండా ఉన్నాము. కానీ అఫ్కోర్స్ అది మన జాగ్రత్త అనుకోండి. ఎందుకంటే మనం అలాంటి జాగ్రత్తలు తీసుకోకపోతే రేపు మనకి కరోనా వచ్చి ఆ సిచ్యువేషన్ అసలు భరించలేమన్నమాట. కరోనా వచ్చి వెళ్ళిపోయి 1 ఇయర్ అయిపోయింది, నాకు కరోనా ఇంతవరకు రాలేదు, నాకు ఇమ్యూనిటీ పవర్ చాలా ఉంది, నేను గ్రేట్ అని చెప్పి మనం మాస్కులు లేకుండా బయట తిరిగేసి విచ్చలవిడిగా ప్రవర్తించామనుకోండి, అసలు ఆ కరోనా ఎవరిని వదిలేలా లేదు. ప్రతి ఒక్కరిని అలా టచ్ చేసి వెళ్ళేలానే ఉంది. సో అందుకని చెప్పి ప్రతి జాగ్రత్తలు తీసుకుంటూ వీలైనంత హెల్దీ ఫుడ్ని తీసుకుంటూ మన బాడీని చక్కగా మనమే కాపాడుకోవాలి. అఫ్కోర్స్ ఇప్పుడు వ్యాక్సిన్స్ వస్తున్నాయి. సో కానీ కొంతమంది వ్యాక్సిన్ తీసుకుని కూడా కరోనా ఎఫెక్ట్ అయి చనిపోయిన వాళ్ళు ఉన్నారు. కానీ వ్యాక్సిన్ మనకి పూర్తిగా నయమవుతుంది, పూర్తిగా కరోనా రాకుండా మనకి హెల్ప్ చేస్తుంది అని ఎవరూ హామీ ఇవ్వట్లేదు. వ్యాక్సిన్ జస్ట్ మన బాడీలో ఉన్న ఇమ్యూనిటీని బూస్ట్ చేస్తుంది. ఒకవేళ మనకి కనుక కరోనా ఎఫెక్ట్ అయినట్లయితే ఆ వ్యాక్సిన్ మనల్ని త్వరగా కోలుకునేలాగా హెల్ప్ చేస్తుంది. కనీసం ఇప్పుడైనా మన ఫ్యూచర్ జనరేషన్స్ మనలాగా ఇబ్బందులు పడకుండా ఆరోగ్యంగా ఉండాలంటే ఇప్పటి నుంచే మనం మొక్కలు నాటితే అప్పటి వరకు అవి చెట్టులా పెద్దవి మహావృక్షాలుగా మారి వాళ్ళకి ఎంతగానో హెల్ప్ చేస్తాయి. త్వరగా మనం ఇలాంటి బ్యాడ్ సిచ్యువేషన్ నుంచి కోలుకోవాలని కోరుకుంటూ ప్లీజ్ టేక్ కేర్ ఆఫ్ యువర్ సెల్ఫ్. మీ ఆరోగ్యం గురించి మీరే శ్రద్ధ తీసుకోవాలి. థ్యాంక్ యూ ఫర్ వాచింగ్ అవర్ వీడియో.